요즘 날씨가 쌀쌀해지잖아요. 창밖은 우울한데 집안은 포근했으면 좋겠어서 이걸 드렸어요. 바로 감성 무드 벽난로 히터. 이거 진짜 분위기 미쳤어요. 눈앞에서 장작이 타닥타닥 타는 듯한 3D 불꽃 효과가 너무 리얼해서 보고만 있어도 힐링돼요. 빗소리 들으면서 따뜻한 커피 한 잔 옆에 두고 불멍 때리면 이게 바로 행복이죠. 디자인도 진짜 예쁘죠? 어떤 공간에도 찰떡같이 어울려요. 근데 이게 단순히 예쁜 게 아니라 켜자마자 따뜻한 바람이 나와서 공간 전체를 빠르게 데워줘요. 특히 저처럼 반려동물 키우는 집이나 아이 있는 집은 진짜 불이 아니니까 안전 걱정 없이 따뜻하게 쓸 수 있다는 게 최고 장점이에요. 무게도 가벼워서 들고 이 방 저 방 옮겨 다니기도 편하고요. 따뜻함과 감성 둘 다 놓치고 싶지 않다면 이 벽난로 히터 강력 추천합니다. 구매 및 상세 정보는 프로필 링크를 클릭해주세요.